އަޅުގަނޑުމެންގެ ދިވެހީންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު އެބަ ތިއްބެވި ރާއްޖެއަށް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތްކޮށްދެއްވުމަށް ފަހު. އެހެން ނަމަވެސް އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މާ ގިނައިން ނީވޭ ވާހަކަތައް. ހެޔަންބޯގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު އެބަ މަސައްކަތް ކުރަން ބެލުންތެރިންނާ ހަމަޔަށް މިފަދަ ޝަޚްޞިއްޔަތުގެ ވާހަކަތައް ގެނެސްދެވޭތޯ، އެ ބޭބޭފުޅުންގެ ޚިދުމަތުގެ ވާހަކަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ. އެގޮތުން މިއަދުވެސް ހެޔަންބޯ މެހެމާންގެ ގޮނޑިން ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވާނެ މިފަދަ ޝަޚްޞިއްޔަތެއް. 3 ޖުލައި 1968 ވަނަ ދުވަހު އެމްއެންޑީއެފްއާ ގުޅިވަޑައިގެން 41 އަހަރު އެ ޚިދުމަތުގަ ދެމިހުންނެވުމަށް ފަހު ޝަރަފްވެރިކަމާއެކީގަ ރިޓަޔަރ ކުރެއްވި ބޭފުޅެއް ލެފްޓިނެންޓް ކާނަލް ޙަސަން ޔޫސުފް. އެހެން ނަމަވެސް މެހްމާނާ އެކީގަ ބައްދަލުކޮށްލުމުގެ ކުރިން ބެލުންތެރިންނާ ހަމަޔަށް މި ހިއްސާކޮށްލަނީ އެ ބޭފުޅާގެ ޚިދުމަތްތަކުގެ މައްޗަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ރިޕޯޓަކަށް. ރިޓަޔާޑް ލެފްޓިނެންޓް ކާނަލް ޙަސަން ޔޫސުފްގެ ތަޢުލީމީ ދައުރު ނިމި، ސަރުކާރަށް ޚިދުމަތް ކުރެއްވުމުގެ ގޮތުން ސިފައިންގެ ޚިދުމަތާ ގުޅިވަޑައިގަތީ 3 ޖުލައި 1968ގަ. އެދުވަހުން ފެށިގެން ސަރުކާރަށް 41 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް އޭނާ ޚިދުމަތް ކުރެއްވި. ރިޓަޔާޑް ލެފްޓިނެންޓް ކާނަލް ޙަސަން ޔޫސުފް ސިފައިންގެ ޚިދުމަތުގަ ހޭދަކުރެއްވި 41 އަހަރަށްވުރެ ދިގު މުއްދަތުގަ މުޅިންހެން މަސައްކަތް ކުރެއްވީ ސިފައިންގެ މިލިޓަރީ ބޭންޑުގަ. ބޭންޑްސްމަނެއްގެ ގޮތުގަ ފެއްޓެވި ޚިދުމަތުގެ ސިލްސިލާގަ ބޭންޑްގެ ތަރުޖަމާނު ކަމާ، ކޮންޑަކްޓަރު ކަމާ، ބޭންޑް މާސްޓަރު ކަމުގެ އިތުރުން އެމްއެންޑީއެފް ބޭންޑް ސެކްޝަނާ އެމްއެންޑީއެފްގެ ބޭންޑް އެންޑް މިއުޒިކް ވިންގްގެ ކޮމާންޑަރުކަން ވެސް ކުރެއްވި. ޙަސަން ޔޫސުފްގެ ޚިދުމަތުގެ ކުރީކޮޅަކީ ރާއްޖޭގަ ބޭންޑް މާސްޓަރުން މަދު ދުވަސްވަރެއް. އެ ދާއިރާގަ ކުރިން މީހުން ބިނާކުރެއްވި އުސްތާޒުން ދުނިޔެ ދޫކުރެއްވުމާ ގުޅިގެން، މިއުޒިކްގެ ދާއިރާއިން މީހުން ތަމްރީން ކުރުމަށް ސަރުކާރުން ބޮޑު ހޭދައެއް ކުރަން ޖެހުނު. އެގޮތުން އަވަށްޓެރި ޤައުމުތަކުން މީހުން ގެނެސްގެންނާ އެމީހުން ރާއްޖޭގަ ބައިތިއްބައިގެން އުނގަންނައިދިނުމަކީ ބޮޑު ޚަރަދެއް ހިނގާ ކަމަކަށްވި. މިކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން ރާއްޖޭން ބޭންޑް މާސްޓަރެއް އުފެއްދުމަށްޓަކާ ރާއްޖޭން ބޭރަށް ފޮނުވި ފުރަތަމަ ބޭފުޅަކީ ޙަސަން ޔޫސުފް. ޓްރޭނިން އޭއީސީ އޭނާ ތަމްރީން ޙާޞިލް ކުރެއްވީ އިންޑިއާގެ ޗަޕްމަޅީގަ ހުންނަ އޭއީސީ ކޮލެޖް އެންޑް ސެންޓަރުގަ. 1986ން 1989އަށް ކުރިއަށްދިޔަ މި ޕޮޓެންޝަލް ބޭންޑް މާސްޓަރ ކޯސް ފުރިހަމަ ކުރައްވާ ކޮލިފައިޑް ބޭންޑް މާސްޓަރ ސެޓްފިކެޓް ވިތް ކޮންޑަކްޓިން ޙާޞިލް ކުރެއްވި. މިއާއެކު ބޭރު މީހުން ބައިތިއްބައިގެން ބޭންޑް ދަސްކޮށްދިނުމަށް ކުރަމުންދިޔަ ބޮޑު ހޭދަޔަށް ނިމުމެއް އައި. ކޯސް ނިންމަވާފަ އެނބުރި ރާއްޖެ ވަޑައިގެންނެވި ދުވަސްވަރަކީ ރާއްޖޭގަ ބޭއްވުނު ފުރަތަމަ ސާކް ސަމިޓް، ފަސްވަނަ ސާކް ސަމިޓަށް ތައްޔާރުވާން ޖެހިފައި ދުވަސްވަރު. ބޭންޑަށް ބޭނުންވާ މީހުން ހޯދުމާ، ދާއިމީ ތަމްރީން ކުރާނެ ތަނެއް ނެތުމުގެ ގޮންޖެހުންތަކާއެކުވެސް، ސަމިޓުގަ ބައިވެރިވި ހަ ޤައުމެއްގެ ޤައުމީ ސަލާމާ އިތުރު ރާގުތައް ވަރަށް ފުރިހަމައަށް ތައްޔާރު ކުރެއްވި. މި މަސައްކަތުގެ ފުރިހަމަކަން އިޙްސާސްވީ، ބޭރުގެ ޢިއްޒަތްތެރިންގެ ފަރާތުން ލިބުނު ތަޢުރީފްގެ ސަބަބުން ކަމަށް ޙަސަން ޔޫސުފް ފާހަގަކުރައްވާ. މީގެ އިތުރުން، ސިފައިންގެ ޚިދުމަތަށް 100 އަހަރު ފުރުމުގެ މުނާސަބަތަށް ބޭންޑު ތައްޔާރުކުރުމުގަ އޭނާ މުހިއްމު ދައުރެއް އަދާކުރެއްވި. އޭރު ބޭންޑަށް މީހުން ލިބެނީ ޑިއުޓީތަކުން ވީއްލޭ މިންވަރަކުން ކަމަށްވިޔަސް، އޭނާގެ ބުރަ މަސައްކަތުން ބޭންޑުގެ މުހިއްމުކަން ސަރުކާރަށް ބޮޑަށް ބަލައިގަނެވި، ބޭންޑަށް ދޭ އަހައްމިޔަތު އިތުރުވި. މިގޮތުން، މިއުޒިކްގެ ދާއިރާއިން އޭނާ ކުރެއްވި ޚިދުމަތްތަކުގެ އަގު ވަޒަންކޮށް، 11 ނޮވެމްބަރު 1992ގަ ދައުލަތުން ވަނީ އާއްމު ޚިދުމަތަށް ހިތްވަރުދިނުމުގެ އިނާމް އޭނައަށް އަރުވާފަ. 1986ގަ ބޭންޑުގެ މަސައްކަތް ދަސްކުރުމަށްޓަކާ ބޭރު ކޯހަކަށް ވަޑައިގެންފަ، އަދި 3 އަހަރުގެ އެ ކޯސް ފުރިހަމަ ކުރައްވާފަ. އެ ކޯސް ހެއްދެވީ އިންޑިއާގަ ހުންނަ އޭއީސީ ޓްރޭނިން ކޮލެޖް އެންޑް ސެންޓަރގަ. އެއަށްފަހު އޭނަ އެތަނުން ކޮލިފައިޑް ބޭންޑް މާސްޓަރ ސެޓްފިކެޓް ވިތް ކޮންޑަކްޓިން އެ ހޯއްދަވާފައި. އަދި މީ ދިވެއްސަކަށް މި ސެޓްފިކެޓް އެންމެ ފުރަތަމަ ލިބިފައިވާ ފަރާތް. އަދި މި ބޭފުޅަކީ ވޮރަންޓް އޮފިސަރ ގްރޭޑް 1 އަލްފާޟިލް ޙަސަން ޔޫސުފް އެމްއޭ ރެމްސީސް. އާދެ، އަލްފާޟިލް ޙަސަން ޔޫސުފަށް މި އިނާމް މި ލިބިވަޑައިގަންނަވަނީ ހަމައެކަނި ސިފައިންގެ ބޭންޑް މާސްޓަރުގެ ހައިސިއްޔަތަކުން ނޫން އިނގޭތޯ. އޭނައަކީ މިހާރުވެސް އަމީނިއްޔާގެ ކުދިންނަށް ބޭންޑް ދަސްކޮށްދެއްވާ، އަދި އެހެންވެސް ބައެއް ފަރާތްތަކަށް މި ބޭންޑު މަސައްކަތް ދަސްކޮށްދެއްވާ، ސިފައިން ގޭގަވެސް އިތުރު ކުދިންނަށް ވެސް މިކަން ދަސްކޮށްދެއްވާ ހައްދަވާ ބޭފުޅެއް. ޙަސަން ޔޫސުފްގެ ބުރަ މަސައްކަތްޕުޅާއެކު، ސިފައިންގެ ބްރާސް ބޭންޑް ފުޅާވެ، އިތުރު ފަންނުވެރިން ތަމްރީންވެ، ބޭންޑް އެންޑް މިއުޒިކް ވިންގް ވުޖޫދަށް އައި. މިއީ ޤައުމީ ފެންވަރުގަ ބޭންޑުގެ ޚިދުމަތް އުސް ހަރުފަތަކަށް ގެންދިޔުމަށް އޭނާ ކުރެއްވި އުއްމީދީ މަސައްކަތުގެ ނަތީޖާ. ލެފްޓިނެންޓް ކާނަލް ޙަސަން ޔޫސުފް ސިފައިންގެ ޚިދުމަތުން ޝަރަފްވެރިކަމާއެކު ރިޓަޔަރ ކުރެއްވީ 31 އޮގަސްޓް 2009ގަ. ރިޕޯޓުން ވެސް ފާހަގަވެގެން ދިޔަ ގޮތުގަ، އަޅުގަނޑުމެންގެ މިއަދުގެ ހެޔަންބޯގެ މެހްމާނަކީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ބޭންޑް މާސްޓަރ، އެމްއެންޑީއެފްގަ ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވުމަށް ފަހު ރިޓަޔަރ ކުރައްވާފަ ވަނީ 41 އަހަރު ޚިދުމަތުގަ ދެމިހުންނެވި ޙަސަން ޔޫސުފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އިންޓަވިއު އަޅުގަނޑު ފަށާހިތް އޮތީ އެމްއެންޑީއެފްއާ ގުޅިވަޑައިގަތީ ކިހިނެއްތޯ؟ ވިދާޅުދެއްވަފާނެތޯ ކޮން ގޮތަކަށްތޯ މި އެމްއެންޑީއެފްއާ ގުޅިވަޑައިގަންނަން ޖެހުނީ؟ އެމްއެންޑީއެފްއާ އަސްލުގަ ގުޅުނު އެންމެ ބޮޑު އެއް ސަބަބަކީ ބޭންޑު. އެއީ އަޅުގަނޑު ވަރަށް ކުޅޭ ހިތްވާ އެއްޗެއް. އެހެންވީމަ އެ ކަން ކުރުމަށްޓަކާ އެކަން އަޅުގަނޑު ސިފައިން ތެރެއަށް ވަނީ. އެއީ ސިފައިން ތެރެއަށް ވަނީ އަޅުގަނޑުގެ ބޭބެ ވެސް ވިދާޅުވެގެން، އެއީ އަޅުގަނޑުގެ ބޮޑުބޭބެ އެއީ އޭރުގަ އެތަނުގެ ކޮމާންޑަރު. އެހެން އެ ވިދާޅުވީމަ، އެ ވިދާޅުވި ވިދާޅުވުމުގެ މައްޗަށް ބިނާކޮށް އަދި އަޅުގަނޑު އެހާ ކުޅޭ ހިތްވާ އެއްޗަކަށް ވާތީ އަޅުގަނޑު ސިފައިން ތެރެއަށް ވަނީ. ސިފައިން ތެރެއަށް ވަން ތާރީޚުން ފެށިގެން އެއް އަހަރުގެ ތެރޭގަ ބޭންޑާ ގުޅިއްޖެ. ދެން ބޭންޑާ ގުޅުނީއްސުރެ ފެށިގެން ދެން އެ ޚިދުމަތް ވަރަށް ގަދައަށް އަޅުގަނޑު މަސައްކަތް ކުރި. އަޅުގަނޑު ބޭންޑުގަ މަސައްކަތް ކުރިއިރުގަ ބޭރުގެ ބޭބޭފުޅުން ވަޑައިގަންނަވަނީ ބޭންޑް މާސްޓަރު. ދެން އެ ބޭފުޅުންގެ އަރިހުގަ އެ ބޭފުޅުންނަށް ހުރިހާ އެހީތެރިކަމެއް ފޯރުވާދީ ތަރުޖަމާނެއްގެ ގޮތުން ވެސް މަސައްކަތް ކުރެވިފަ ހުންނާނެ ވަރަށް ބޮޑަށް. ދެން އެ ބޭފުޅުންނަށް އެ ހުރިހާ ކަމެއް މަގުފަހިކޮށްދީ އެ ހުރިހާ ކަމެއް ކޮށްދެނީ، އެހީތެރިވަނީ އަޅުގަނޑު. ފުރަތަމަ އަޅުގަނޑު ސިފައިން ތެރެއަށް ވަދެފަކާ ބޭންޑަކަށް ނޫން ވަނީކީ، ވަދެވުނީކީ. އެ ފުރަތަމަ އުޅުނީ ހަމަ ފޯރިމަރަށް. ފޯރިމަރަށް އުޅުނީ އެއް އަހަރު ދުވަސް ގާތްގަނޑަކަށް. ތިން އަހަރު ދުވަސް ކަންނޭނގެ. އުޅެފަ ދެން ބޭންޑަށް ވަނުމުގެ ފުރުސަތު ލިބުނީމަ އަވަހަށް ބޭންޑަށް ވަނީ. ބޭންޑާ ގުޅުނީމަ ވީގޮތަކީ ބޭންޑު ދެން ހަމަ ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ ދަސްވާން ފަށައިފި. އެއީ ދެން އެކަމަށް މަސައްކަތް ކުރެވޭލެއް ބޮޑުކަމުން. އެކަމަކީ އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމަކަށް ވާތީ އެކަން އެހާ ގަދައަށް ކުރަނީ. އެހެން ކުރުމުގެ ސަބަބުން ވަރަށް އަވަހަށް ވަރަށް ކުރިއަރައިގެން ވަރަށް ބޮޑަށް ހިނގައްޖެ ބޭންޑުގެ ރޮނގު. ތި ވިދާޅުވެދެއްވި ގޮތަށް އެންމެ ފުރަތަމަ މި އެމްއެންޑީއެފްއާ ގުޅިވަޑައިގެން އިރުގަ އޭރުގަ މަސައްކަތް ކުރައްވަނީ މުޅިން ވެސް ބޭރުގެ ބޭންޑް މާސްޓަރުން ދެއްތޯ؟ ދެން ޙަސަން ޔޫސުފް ގުޅިވަޑައިގަތުމާ އެކީގަ އޭރު ކޯސް ފުރިހަމަ ކުރެވުމަށް ފަހު ވަޑައިގަތީމަ ޙަސަން ޔޫސުފް ވެ ވަޑައިގަތީ އޭރު އެންމެ ފުރަތަމަ ރާއްޖޭގަ ހުންނެވި ބޭންޑް މާސްޓަރ. އަޅުގަނޑު އައިމަ އެންމެ ފުރަތަމަ ރާއްޖޭގެ ބޭންޑް މާސްޓަރު އަޅުގަނޑަކީ. އަޅުގަނޑު އައިމަ ވީގޮތަކީ އޭރު ތިއްބެވި ހުރިހާ ބޭންޑް މާސްޓަރު ވަގުތުން ފެށިގެން ނިމުނީ. އެބޭފުޅުންގެ ޖާގަ ދީ. ވަރަށް ބޮޑު އަގު ދީގެން ގެންނަވަނީ ބޭންޑް މާސްޓަރުން ބޭރުން އޭރު. އަޅުގަނޑު ދިޔައިރު. އަޅުގަނޑު އެހާ ހިސާބުން ގޮސް އަޅުގަނޑު ބޭންޑް މާސްޓަރ ކޯސް ނިންމާފަ އައިމަ އޭގެ ފަހަކުން ދެން މީހަކު ނުގެންނަ. ބޭންޑް މާސްޓަރ ތަމްރީން މި ކޯސް ފުރިހަމަ ކުރެއްވި އެންމެ ފުރަތަމަ ބޭފުޅަކީ ވެސް ޙަސަން ޔޫސުފް. އެ ތަޖްރިބާ ހިއްސާ ކުރެވިދާނެތޯ؟ އެ ކޯސް ފުރިހަމަ ކުރައްވަން އުޅުއްވި ދުވަސްވަރުގަ މި ދިމާވި ކަންތައްތަކާ، ބޭރު ގައުމަކަށް ގޮސްގެން އޭރުގަ އުޅުއްވަން ޖެހިވަޑައިގެން ގޮތާ. ވަރަށް ދަތި ހާލެއްގަ އޭރު އުޅެން ޖެހެނީ. އެއީ އެ ވަރަށް ކުރި އެއީ. އެހެންވީމަ ވާގޮތަކީ އޭރުގަ އެހާ ބޮޑު ތަރައްގީއެއް ދުނިޔެއަކު ވެސް އެކަލަ ރަށްރަށަކަށް އައިސްއެއް ނޯވޭ. ދެން އަޅުގަނޑުމެން އުޅެން ޖެހެނީ ވަރަށް ހާލުގަ. ދެން އަނެއްކާ އެންމެ ބޮޑު ދަތިކަމެއް އައީ ފުރަތަމަ ގޮސް ޖެހުނީ ބަސް ދަސްކުރަން. އެހާ ފުރިހަމަޔަކަށް ހިންދީ ބަހެއް ނޭނގެ. އެކަމަކު ދެން ދިވެހިންނަކީ ހިންދީން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާނެ، އެއްޗިހި ބުނާނެ، އެއްޗިހީގެ ނަންތަކާ އެއްޗިހި ވަރަށް ގިނަ އެއްޗިހި އެނގޭނެ. އެހެން އެގޮތުން ވާގޮތަކީ މާ އުނދަގޫތަކެއް ނުވޭ އަޅުގަނޑަށް. އަޅުގަނޑުގެ ކައިރީގަ ހުރި މީހާ އެއީ އެތަނުގެ މީހަކު އަޅުގަނޑަށް ވަރަށް އެހީތެރިވި. އޭނަ ހުރިހާ ކަމެއް ކޮށްދެއްވަނީ. ހުރިހާ އެއްޗެއް ކިޔާދެނީ. ދެން އޭރުގެ އެ ދުވަސްވަރަކީ ބޭންޑް އެމްއެންޑީއެފް ތެރޭގަވެސް އެހާ މަގްބޫލް ދުވަސްވަރެއް ނޫން. ބޭންޑަށް މީހުން ހޯދުމާ، ބޭންޑް ތަމްރީންތަކަށް މި ސިފައިންގެ ބޭކަލުން މި ހުސްކޮށްދެއްވުމާ، މިކަހަލަ ކަންކަމަކީ މާ ފަސޭހައިން އޭރުގަ މި އޮންނަ ކަންކަމެއް ނޫން. އެހެންނަމަވެސް މި ޙަސަން ޔޫސުފް ގުޅިވަޑައިގަތުމާ އެކީގަ ދެން އެ ފަހަކާ ޖެހިގެން އައިސް ބޭންޑަށް ވަކިން ހާއްސަ ވިންގެއް އުފެއްދިގެން ވެސް މި ދިޔައީ ދެއްތޯ؟ އޭރުގަ އެންމެ ފުރަތަމަ ބޭންޑްގެ މަސައްކަތް ކުރެވެމުން ދިޔައިރުގަ ކޮބާތޯ އެންމެ ބޮޑަށް ދިމާވި ދަތިތަކަކީ؟ އޭރުގަ އެންމެ ދަތިވާ ކަމަކީ ރާގު ދަސްކުރުން. ރާގެއް ދަސްވަނީ 2 މަސް ދުވަސް، ދޮޅު މަސް ދުވަސް، 3 މަސް ދުވަސް. ވަރުގަދަ ރާގެއް ވެއްޖެ އެހާ ދުވަސް ފަހުން ރާގެއް ދަސްވަނީ. ދެން އޭރުގަ ފެންވަރު ހުންނަވަރުން ވާ ވަރު އެއީ. ދެން އެ ހުރިހާ ކަމެއް ނިމުމަކަށް އައީ އަޅުގަނޑު ކިޔަވައިގެން އައި ފަހުން. އަޅުގަނޑު ގަސްތުކުރީ އަޅުގަނޑު އެހާ ހިސާބުން ފެށިގެން އަޅުގަނޑު ފެށީ ހަމަ މީހުން ބިނާކުރަން. މީހުން ބިނާކުރަން އަޅުގަނޑު ފެށީ. އެ ފެށި ފެށުން އިރާދަކުރެއްވިޔާ ވަރަށް ކާމިޔާބު. އެ ކުރިން ނުދާހެކު ކުދިން ކުރާ ހިތްވާ މަސައްކަތެއް އޭރު. އެހެންވީމަ އެ ކުދިންތައް އަޅުގަނޑު ކުދިން ހޯދަން ކުރި މަސައްކަތަކީ ކޮންމެ އަހަރަކުވެސް މަޖީދިއްޔާ ނުވަތަ އަމީނިއްޔާ ނޫނީ އަދި އެހެން ސްކޫލެއް ވެސް. ސްކޫލްތައް ނިމޭ ގަޑިއަށް އެ ސްކޫލްތަކުގެ ބޭންޑު ނޫނީ ބޭންޑު އުޅޭ ހިތްވާ ކުދިން އަޅުގަނޑު މީހުން ފޮނުވައިގެން ގެންނަނީ. މީހުން ފޮނުވައިގެން ގެނަސް ބޭންޑުގަ ތިބޭ އެ ކުދިންނާ ރައްޓެހި ކުދިން ފޮނުވައިގެން ގެނަސް ވަންނަން ހިނގާށޭ ކިޔާ ނަސޭހަތް ދީގެން އެ ކުދިން ވައްދާ އެ ކުދިންނަށް ކްލާސްތަކާ އެއްޗެހި ނަގާދެނީ. އަޅުގަނޑު ކްލާސް ނަގާދެނީ ހަމަ އޮން ދަ ޖޮބް ޓްރޭނިންއެއް ގޮތަށް. ކޮންމެ ދުވަހަކުވެސް އޮންނާނެ. ކްލާސެސް، ތިއަރީ ކްލާސް ވެސް އޮންނާނެ، ޕްރެކްޓިސް ވެސް އޮންނާނެ. އެހެންވެ އެގޮތަށް ގެންދިޔަ އެއީ އެހާ އަވަހަށް ކުދިންތައް ކުރިއަރައިގެން ދިޔަ ކަމަށް. ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ލިބުނު ދެން. އެ ދިޔަ ދިޔުމުގެ ތެރޭގަ އެކި އެކި ތަފާތު ބޭންޑުތައް ވެސް އުފެއްދިފަ ހުންނާނެ. އެއީ އެކޯސްޓިކް އަންހެން ބޭންޑާ، އެކޯސްޓިކް ފިރިހެން ބޭންޑާ. ދެން އެކަހަލަ އޮކެސްޓްރާ ރާއްޖޭގަ އެންމެ ފުރަތަމަ އުފެއްދި މީހަކީ ވެސް އަޅުގަނޑު. އަޅުގަނޑު އެކުދިންނަށް ބުނެދީގެން، އަޅުގަނޑު އެކި އެކި އެއްޗިހި ބަލައިގެން، އެއްޗިހި އެކުދިންނަށް ކިޔައިދީގެން، އެ ފުރަތަމަ އޮކެސްޓްރާ އުފެދުނު. ވައިލިނާ، ވައިލާޔާ، ސެލޯޔާ، ޑަބަލް ބޭހާ މި ހުރިހާ އެއްޗެއް ވެސް ގެނަސްގެން ހަމަ އެ ބޮޑު އޮކެސްޓްރާ ހަމަ ބޭއްވި. އެއީ އޮކެސްޓްރާ އުފެދުނު ގޮތަކީ. ބޭންޑް މާސްޓަރެއްގެ ގޮތުން މި ޖެހިވަޑައިގެން މި ބައެއް މި އެންމެ ހާއްސަ މަސައްކަތްތަކުގެ ގޮތުގަ ފާހަގަކުރެއްވޭ ބައެއް މަސައްކަތްތައް މި ސާކް ސަމިޓަށް އޭރު ފަރިތަކުރުންތައް މި އެކި ގައުމުތަކުގެ ގައުމީ ސަލާންތައް ފަރިތަކުރުން ދެއްތޯ؟ ކިހާ އުނދަގޫ ކަމަކަށް ވިތޯ އެ މަސައްކަތް؟ ވަރަށް އުނދަގޫ ކަމަކަށް ވި އެ އެއްޗިހި ކުރުން. އެއަށްވުރެ އަޅުގަނޑަށް އެންމެ އުނދަގޫ ކަމަކަށް ވީ ސިފައިންގެ ލަވަ ހެދުން. އެންމެ އުނދަގޫ ކަމަކަށް ވީ ކަމަކީ. ދެން އެންމެ ފުރަތަމަ ހަމަ ޖެހުނު ކަމަކީ އެއީ. އައި ތަނުން ޖެހުނު ކަމަކީ އެއީ. ދެން އެ ވެސް އެއޮތީ އިރާދަކުރެއްވިޔާ އެކަން ސިފައިންގެ ލަވަ ވެސް ހަދާ ނިމިފަ އޭރު ހުރިހާ ކަމެއް ނިމިފަ. ސާކް ސަމިޓަށް ދެން ހަ ގައުމުގެ ގައުމީ ސަލާން ދަސްކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ކިހިނެއްތޯ އެ މަސައްކަތް ކުރިއަށް ދިޔައީ؟ އެއީ މަސައްކަތް ކުރި ގޮތަކީ އަޅުގަނޑުމެން އެކްސްޓާނަލް މިނިސްޓްރީގެ ދަންނަވައިގެން ސްކޯތައް ގެނުވި. ފެށުމުގެ މާ ކުރިން ސްކޯތައް ގެނުވި. ހުރިހާ ގައުމެއްގެ، ސާކްގެ ހުރިހާ ގައުމެއްގެ ގައުމީ ސަލާމުގެ ސްކޯތައް ގެނުވި. ދެން ސްކޯ ގެނައިމަ ވާގޮތަކީ މިތަނުން އަޅުގަނޑު ގެންގޮސްފަ ހުރި ގޮތުން އެކުދިންނަކަށް އެހާ ބޮޑު އުނދަގުލެއް ނޫން އެއީކީ. އެ ހަމަ ނޯޓު ބަލައިގެން ވަރަށް ފަސޭހަ ކުޅެދާނެ، ވަރަށް ފަސޭހަ ކުޅެ. އެއީ ވާގޮތަކީ ޕްރެކްޓިކަލް ވެސް އެހާ ގަދަޔަށް ގެންދަނީ، އަނެއްކާ ތިއަރީ ވެސް ހަމަ އެހާވަރަށް ގެންދަނީ. އެހެންވީމަ ދެބައި އެހާ ގަދަޔަށް ގެންދާތީ އަބަދުވެސް ހަމަ އެކަން އެހެން ގެންދާތީ އެކުދިންނަކަށް އެހާ ބޮޑު އުނދަގޫ ކަމަކަށެއް ނުވި. ކޮލިފައިޑް ބޭންޑް މާސްޓަރ ސެޓްފިކެޓް ވިތް ކޮންޑަކްޓިން ލިބިލެއްވުމާ އެކު، ދެން 1992 ވަނަ އަހަރު ވެސް އެބަވޭ މި ގައުމީ އިނާމް ލިބިވަޑައިގެންފަ ހިތްވަރު ދިނުމުގެ ގޮތުން. އެއީ މިއުޒިކްގެ ދާއިރާ ކުރިއެރުވުމަށް މި ކުރައްވާ މަސައްކަތްތަކާ ގުޅިގެން. ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމް ލިބިވަޑައިގަތުމާ އެކީގަ ހަމަގައިމުވެސް މި ދާއިރާގެ އިތުރަށް މަސައްކަތް ކުރެއްވުމަށް އިތުރު ހިތްވަރަކަށް ހަމަ ވެވަޑައިގަންނަވާނެ ވެސް. ކިހިނެއްތޯ ދެން މަސައްކަތް ކުރެއްވީ؟ ދެން ވެސް ހަމަ މިއުޒިކާ ބެހޭ އެކަހަލަ ހުރިހާ ކަމެއް ދެން އެންމެ ވަރުގަދަޔަށް ކުރަން ޖެހުނު ކަމަކީ ގައުމީ ސަލާމުގެ މަސައްކަތް. ގައުމީ ސަލާމް އެއީ 1972 ކަންނޭނގެ. އިނގިރޭސި ރާނީ މިތަނަށް ވަޑައިގަންނަވަން ވެގެން އޭރުވެސް އަޅުގަނޑު އުޅެނީ ބޭންޑުގަ. ދެން އަޅުގަނޑު އޭރުގަ މަސައްކަތް ކުރަން ތަރުޖަމާނެއްގެ ގޮތުން ވެސް، އަޅުގަނޑު އޭރުގަ މަސައްކަތް ކުރަން އެމީހުންގެ ޑުރައިވަރެއްގެ ގޮތުން ވެސް. އެކަހަލަ ހުރިހާ ގޮތަކަށް މަސައްކަތް ކުރެވުނު މާސްޓަރު. އެ ފަހަރު އޭނަ ވަޑައިގަންނަވަން ވެގެން ވީގޮތަކީ ގައުމީ ސަލާމަށް އޭރުގެ ރައީސް މަރުޙޫމް އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު ވިދާޅުވެއްޖެ، އެއީ ގައުމީ ސަލާމެއް ނޫނޭ މިހާރު ތި ކުޅެނީ. އެއީ ތެދެއް. އެއީ ގައުމީ ސަލާމެއް ނޫން އޭރުގަ ކުޅެނީ. އޭރުގަ ކުޅެނީ އިނގިރޭސި ވިލާތުގަ ކުޅޭ އޯލްޑް ލޯންގް ސައިން އެ ކުޅެނީ ގައުމީ ސަލާމެއްގެ ގޮތުގަ. އެހެންވެ ގައުމީ ސަލާމް ތައްޔާރު ކުރާށޭ. ދެން މިތަނުން ބަޔަކު ފޮނުއްވެވި ލަންކާޔަށް. ދެން އެބޭފުޅުން ގޮސް ވާހަކަ ދައްކަވާ، ދެން އެ ބޭފުޅަކު ހައްޔަރު ކުރައްވައިގެން އެ ބޭފުޅާ ވަޑައިގެން އެއީ ޕަންޑިތަ އަމަރަދޭވަ. އޭނައަކީ ޕްރޮފެސަރެއް، ޕްރޮފެސަރ ޕަންޑިތަ އަމަރަދޭވަ އޭނައަކީ. އޭނަ މިކޮޅަށް ވަޑައިގަތީ ތިން ރާގު ހިއްޕަވައިގެން. އޭނަ ގެންނެވީ ތިން ރާގު. ގެނެސް އެ ތިން ރާގު މިތަނަށް ހަވާލު ކުރެއްވީމަ، އެ ތިން ރާގު އަޑުއައްސަވާފަ، ޖައްސަވާފަ. ދެން އެތަނުން ފެނިވަޑައިގެން ރާގަކީ މިހާރު މި ކުޅޭ ގައުމީ ސަލާމް. ދެން އެ ގައުމީ ސަލާމް އަބަދުވެސް އަންނަ ކޮންމެ ބޭންޑް މާސްޓަރަކު ރަނގަޅު ކުރައްވާ އެކި އެކި. އެއީ އޮންނަ ބޭންޑަކަށް އެކަށީގެން ވާވަރަށް އެރޭންޖްމަންޓް ހަދަނީ. އެހެންވެ އެބައި އަބަދުވެސް ދޭ ކުރިއަށް. އެހެން އުޅެމުން އައިސް އެންމެ ފަހުން މިހާރު މި އޮތީ ޖަޕާނުގެ ބޭންޑް މާސްޓަރ ޔޫތެކާ އިކަމާ ކިޔާ. އޭނަ ވިދާޅުވި ތި ކަމަކު ނުދޭ މިހާރަކު. މާ ދެރައޭ ތި. ފެންވަރު ރަނގަޅަށް މުޅި ދުނިޔެއަށް ކަމުދާ ވަރަށޭ އޮންނަން ވާނީ. މިއަށްވުރެ ފަހަށްވެސް ބޭނުން ކުރެވޭ ވަރަށޭ އޮންނަން ވާނީ. ތިމަންނަ ތިކަން ހަމަޖައްސާނަމޭ ކިޔާފަ އޭނަ ގައުމީ ސަލާމް ހިފައިގެން ރަށަށް ވަޑައިގެން އޭނަ އެ ގައުމީ ސަލާމް ރެކޯޑިން ހެއްދެވި. ރެކޯޑިން ހެއްދެވި އޭނަ ކުޅުއްވި އަޅުގަނޑަށް ހަނދާންވަނީ އޮކެސްޓްރާ ބޭންޑެއްގެ ރާގު ކުޅުއްވާފަ އެ ދެން އެރޭންޖްމަންޓް ހައްދަވައިގެން އޭނަ މިކޮޅަށް ވަޑައިގެން. ދެން އެ އެރޭންޖްމަންޓް އަޅުގަނޑުމެން މި ހުރިހާ އިންސްޓްރުމަންޓްތަކަށް ބަހާ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފަ އެ ބަހާ މި ދިވެހިރާއްޖޭގެ އަޑުގަ މަސައްކަތް ރެކޯޑިން ހެދި. ހަދާފަ އެ ހެދި ރެކޯޑިން މިހާރުވެސް މި ގެންގުޅޭ. ވަރަށް ފަޚުރުވެރި މަސައްކަތެއް ހަމަގައިމުވެސް މި ގައުމީ ސަލާމުގެ މިކަހަލަ މަސައްކަތެއް ކުރައްވަން ލިބިވަޑައިގެންނެވުން ވާނެ. މި ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ކުރެވުނީ އޭރު؟ ދެން ވާ ގޮތަކީ އިހުސާސް ދެން ކުރެވޭނެ ދެއްތޯ. ގައުމީ ސަލާމުގަ އިންނާނެ ތިން ބަދަލެއް އަޅުގަނޑު ގެނަސް. އެއީ މިހާރު ޓެމްޕޯއަށް ގެނައި ބަދަލާ އޭގެ އެންމެ ފުރަތަމަ ފަށާތަން ކުޑަ ދެބާ ކަން ތިންބާ ކަންނޭނގެ ތެރޭގަ ނުބައިކޮށް ލިޔެފަ އެއީ ނުކުޅެވޭ. އެހެންވެ އެތަން ވެސް ހަމަ އެ ބާ އެއްކޮށް ކަނޑާލާ އަލުން އެތަން ސެޓުކޮށްފަ އަޅުގަނޑު އެކަން ތައްޔާރުކޮށްލީ. ގައުމީ ސަލާމުގަ އެންމެ އުނދަގޫވި އެއް ސަބަބަކީ އޭގެ ކޯޑަށް، ގައުމީ ސަލާމުގެ ކޯޑަށް ނިންމާލާއިރުގަ އިންނަ ބައި މިހާރު އެ ކުޅޭ ޓެމްޕޯއަށް ގެންނަން އުނދަގޫވި. ދެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޑުގަ ކޮށްގެން އަމިއްލައަށް އެ ކައިރީގަ އިނދެގެން އެއްޗިހިތަކާ އަނބުރާ ގޮތްގޮތް ހަދާ އެތައް މަސައްކަތަކުން ގޮސް އެ އަސްލު ޓެމްޕޯއާ ހަމަޔަށް އާދެވިފަ އިނދީ. ހަސަން ޔޫސުފަކީ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވި ގޮތަށް ދިވެހި ރާއްޖޭގެ އެންމެ ފުރަތަމަ މިލިޓަރީ ބޭންޑް މާސްޓަރ. ވަރަށް ޝަރަފްވެރި މަގާމެއް، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް ކޮށްދެއްވާފަ ވަނީ. އޭރު ހަމަގައިމުވެސް ބޭންޑަށް އެހާ އަހައްމިޔަތުކަމެއް ދެވިފަ ނެތްކަމުގަ ވީ ނަމަވެސް ވަރަށް ގިނަ މަސައްކަތުން މިހާރު ބޭންޑަކީ، މިލިޓަރީ ބޭންޑަކީ ހަމަގައިމުވެސް އެންމެންވެސް ބަލައިގަންނަ ބޭންޑެއް. އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް މިލިޓަރީ ބޭންޑްގެ ތެރެއިން ވެސް ކުރެވެމުން އެބަދޭ. މިއާ އެކީގަ ބްރާސް ބޭންޑް ވެސް އުފެދިގެން މި އައީ. އެމްއެންޑީއެފްގެ މިލިޓަރީ ބޭންޑްގެ މަސައްކަތްތަކަކީ ވަރަށް ކުޑަ ގޮތަކަށް ފެށިގެން މިއަދު ވަރަށް ފުޅާކޮށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ބޭންޑްގެ ތެރެއިން ކުރެވެމުން ދާ ބޭންޑް. މި އޭރު ބޭންޑް އޮތްގޮތާ މިއަދު ބޭންޑް މި އޮތްގޮތާ އަޅާ ކިޔަންޏާމުން ކޮބާތޯ އެންމެ ބޮޑު ތަފާތަކީ؟ އޭރު ބޭންޑު އަޅުގަނޑުމެން ވަރަށް ހާލުގައި މިދެންނެވި ރާގެއް ދަސްކުރަން ވެސް 2 މަސް ދުވަސް އެބަ ނަގާ، 6 މަސް ދުވަސް އެބަ ނަގާ، 3 މަސް ދުވަސް އެބަ ނަގާ، ތަންކޮޅެއް ބަރުވަނީ. އެކަމު މިހާރު ވާގޮތަކީ އަޅުގަނޑު އައިސް މަސައްކަތް ފަށައިގަނެގެން ގޮސް ކުދިންނަށް އެއްޗިތަކާ އެއްޗިހި ދަސްކޮށްދީ ކިޔާދިނީމަ މިހާރު ވާގޮތަކީ ސްކޯ ގެނެސް ދިއްކޮށްލީމަ ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ 2-3 މިނެޓު ތެރޭގަ ކުދިން ބަލައި ކުޅެދާނެ. އެހާވަރަށް ބޭންޑު ތަރައްގީވެ މިހާރު އޮތީ. އެމްއެންޑީއެފްއާ ގުޅިވަޑައިގަތީ ވެސް މި ބޭންޑަށް މި އޮންނަ ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމުން. ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމުން. ކިހިނެއްތޯ އެ ޝައުގު މި އުފެދުނީ؟ ދެން ވާގޮތަކީ އެހެން އުޅޭއިރުގަ ލަވަތަކާ އެއްޗިހިތައް ހިންދީ ލަވަ ވަރަށް ގިނަ ރާއްޖެތެރެ، ރަށުތެރޭގަ ޖަހާ އުޅޭ މީހުން. ދެން އެހެން ޖަހާއިރުގަ ވާގޮތަކީ އަޅުގަނޑުމެން މި ގުރޫޕް، ކުޑަ ގުރޫޕެއް އޮންނާނެ ދެތިން ހަތަރު ކުއްޖަކު އުޅޭ. އެ އެކަކު އަނެކަކަށް ވާދަޔަށް ބެރުޖެހުމާ، އެކަކު އަނެކަކަށް ހަމަޖެހުމާ މިކަހަލަ ހުރިހާ ކަންތައްތަކެއް ވެސް ކުރާނެ. އެހެން އެކަމުގެ ޝައުގުވެރިކަމުގަ އުޅެފަ އައިސް ހިތަށް އެރި ދެން މި ކުޅެވޭނެ ގޮތެއް ނެތި އަޅުގަނޑު ދެން ތަންކޮޅެއް ކުރިއަށް ޖެހިފާނަން. އެއީ ފުރަތަމަ އަޅުގަނޑު މިއުޒިކް ދަސްކުރަން ވެގެން ދިޔައީ ގަލޮޅު މާޖެހިގެއަށް. އޭގެ ކުރިން. އޭގެ ކުރިން އަޅުގަނޑު މިއުޒިކް ދަސްކުރަން ވެގެން ދިޔައީ. އެތަނަށް ދިޔައީމަ އަޅުގަނޑަށް ލިބުނީ ހަމަ ސުމެއް، އެންމެ ފިލާވަޅެއް ލިބުނީ. ދެން އެހާ ހިސާބުން އެހެންވީމަ އެކަމަށް ހުއްޓުނީ. ހުއްޓިފަ އޮވެގެން ދެން އެކަން ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އޮތީ ހަމަ އެންމެ ގޮތެއް، އެއީ ސިފައިން ތެރެއަށް ވަނުން. ސިފައިން ތެރޭގަ ބޭންޑު އޮވޭ ނުލާ ވަރުގަދަޔަށް. އޮންނަކަން އެއްޗިހި އެބަހުރި ފެންނަން. އެހެންވެ އަވަހަށް އަޅުގަނޑުގެ ބޭބެއަށް ދަންނަވައިގެން ބުނި އަޅުގަނޑު ބޭނުމޭ ވަންނަން. ކޮން އިންސްޓްރުމެންޓެއްތޯ އެންމެ ކުޅުއްވާ ހިތްވަނީ؟ އަޅުގަނޑު އަބަދުވެސް އެންމެ ކުޅޭ ހިތްވަނީ ސެކްސަފޯން. ސެކްސަފޯނަކީ ދެން މީހުން ބުނާނެ އެއްކަލަ މިއުޒިކުގެ ރާނީ. އެއީ ރަނގަޅު ވާހަކައެއް، ވަރަށް އަޑު ރީތި ވަރަށް މާތް އެއްޗެއް އެއީ ވަރަށް. އެ އަޅުގަނޑު އެ ކުޅެނީ އަޅުގަނޑު ގެންގުޅޭ މިހާރުވެސް. ހަސަން ޔޫސުފްގެ ދަރިފުޅަކީ ހަމަގައިމުވެސް ރާއްޖޭގަ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ޝަޚްޞިއްޔަތެއް ހާނިމް. މި ކުޅިވަރުގެ ދާއިރާގަ ހާއްސަކޮށް މި ބައިބަލާ މި ކުޅުންތެރިންގެ ތެރޭގަ ހަމަ ވަރަށް މަގްބޫލު ޝަޚްޞިއްޔަތެއް. ހާނިމް އެއްވެސް ވަރަކަށް ޝައުގުވެރިކަން ހުރޭތޯ މި މިއުޒިކްގެ ދާއިރާއަށް؟ ހުންނާނެ ނޫންތޯ. އެއީ ވިޔަ ހުރި ކުއްޖަކީ. އެހެންވެ އެކަން ހަމަ އެ ވަރަށް ބަލައިގަންނަ. ވަރަށް ރަނގަޅު. 41 އަހަރު އެމްއެންޑީއެފްގަ މަސައްކަތް ކުރެއްވުމަށް ފަހު ރިޓަޔަރ ކުރެއްވި. ވަރަށް ގިނަ ކުދިންތަކެއް ބިނާ ކުރެއްވުމަށް މަސައްކަތްކޮށް، ބޭންޑް ކުރިއެރުވުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ. އަދި އެމްއެންޑީއެފްގެ ތަރައްގީއަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. 41 އަހަރު ވީއިރުގަ އުމުރުގެ ހަމަ ދިގު ބައެއް މި ހޭދަވީ މި ޚިދުމަތުގަ. 2009ގަ ރިޓަޔަރ ކުރެއްވި ދުވަހު ކޮންކަހަލަ އިހުސާސެއްތޯ ކުރެވުނީ؟ އެ ދުވަހު ވަރަށް ދެރަވި އިނގޭތޯ. އެއީ އެހާ ގިނަ ޒަމާނު އެހާ ގިނަ ކުދިންތަކެއްގެ ތެރޭގަ އުޅެފަ ކުއްލިއަކަށް ނުކުންނަން ޖެހުނީމަ ދެން ވަރަށް ދެރަވި، ވަރަށް ހިތްހަމަ ނުޖެހިފަ ހުރީ ދެން. އެހެންނަމަވެސް ކުރާނީ އެކަން އެގޮތަށް އައިމަ ދެން ދާންތޯ ޖެހޭ. 41 އަހަރު ޚިދުމަތުގަ ދެމިހުންނެވުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި ޚާއްޞަކޮށް އެމްއެންޑީއެފް ކަހަލަ ތަނެއްގަ މަސައްކަތް ކުރެއްވުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ދަތި ކަމަކަށް ވާނެ، އުނދަގޫ ކަމަކަށް ވާނެ، މަސައްކަތް ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ގޮތުން ވެސް. ކޮބާތޯ ހަސަން ޔޫސުފަށް ލިބިވަޑައިގަންނަވާ އެންމެ ބޮޑު ހިތްވަރަކީ؟ އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ، އަޅުގަނޑު މަސައްކަތް ކުރަން ފެށީމަ ހުރިހާ އެންމެންވެސް އަޅުގަނޑަށް ތާއީދު ކުރާކަން. އަޅުގަނޑު މަސައްކަތް ކުރާ ގޮތުން ހުރިހާ ކުދިން ވެސް ތާއީދު ކުރި. އެއީ އަދި ބޭނުން ނޫނަސް. ކޮބާތޯ މިއަދުގެ ޒުވާނުންނަށް ދެއްވާނެ ނަސޭހަތަކެއް؟ މަސައްކަތެއް ކުރާ ކަމަށް ވަންޏާ އެ މަސައްކަތް ކުރާ ހިތުން ކުރާށޭ. އެ މަސައްކަތް ކުރާ ހިތުން ނުކުރަންޏަކާ އެ މަސައްކަތަކުން ކާމިޔާބެއް ނުލިބޭނެ. އެ މަސައްކަތް ކުރާ ހިތުން ކުރީމަ އެކަން ކާމިޔާބު ވާނެ. އެއީ ހިންމަތާއެކު މަސައްކަތް ކުރާށޭ އެގޮތަށް. އެއީ ދޭ މެސެޖަކީ. އާދެ، ހަސަން ޔޫސުފް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހެޔޮ ބޯޔަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވައިގެން ހަމަ ދިރިއުޅުމުގެ އެކި ވާހަކަތައް އަޅުމެންނާ ހިއްސާ ކުރެއްވީތީ. ވަރަށް ބޮޑަށް.